ও বাবা, বাবা, ও বাবা, মাইজিরে লইয়া রুশে বাগাইয়া রে বাবা। এই, এই বেটা, কিতা অইছে তোর? ই চিল্লাস কিতার লাগি? এমনে চিল্লাইয়ার না, দুরুয়া, খুশির খবর আছে। খুশির খবর? হে? জলদি কর রে পুত, কিতা খুশির খবর? না, না, ইতা খুশির খবর আমার হুনা লাগতো না। ইতা আন্দু খবর বউত হুনছি। বিশ্বাস করলায় না রে বাবা, আমরার কিন্তু লাভ অইছে, অইলে চুরর ক্ষতি অইছে 50 টেকা। আমরার লাভ অইছে, আর চুরর ক্ষতি অইছে। দেখি কিতা সুখবরটা কও দেখি। এরে বেটা, চুরে নানি, চুরে আমরার ছাগল নিতো গেছিল, আমি তারে আতে নাতে ধরিলিছি রে বাবা। সাব্বাস বেটা, বউত দিনে কামর কাম করছো। ঘটনাটা একটু বুঝাইয়া কও রে পুত। বুঝাইয়া কিতা কইতাম? চুরে নানি বাবা, আমারে 50 টেকা দিয়া গেছে। হ্যাঁ, হ্যাঁ, চুরে তোরে 50 টেকা দিয়া গেছে? ইয়া আল্লাহ, বাবার দেখি বিশ্বাস নাই। আমারে নগদ 50 টেকা দিয়া গেছে, বাবা, থইছি। হ্যাঁ, অত মাত না, আমার ছাগল কই অখান ক আগে। ও হুনো চাই নাড়ুয়াই মাত। ছাগল তো চুরে লইয়া গেছে গি বা। উদর বাইচ্চার মাত হুনো, আমার ছাগল 50 টেকায় বেচিয়া আইছে। ও হুনো চাইন, ও বা, আমি তো যদি তারে না ধরতাম, তে ছাগল মাগনা নিল রে, মাগনা তো নিতো পারছে না, নানি গো মাইজি? আমি ইতা কুন্তা জানি না রে বাবা, তুই জানোস আর তোর বাপে জানে, যেলা বাপ অলা ফুয়া। চুপ, চুপ করো বাতাসা বানু, বাপর কথা কিতা কও? এ রে, মা ফুয়ার আইজ কিবা রেহাই নাই। ও হুনো চাইন, আমরা কিতা করতাম? চুরিগু কিতা আমরা আনছি নি? বাবাজি, বাড়ি থাকি বারো, আউট, আউট, আইজ ছাগল লইয়া বাড়িত আইও, নাইলে বাড়ির জাগা পাইতায় না। ও হুনো চাইন, আমি পারতাম না রে বাবা। আর চুরিগুরে আমি চিনি না, আমি কুন বাড়ি চিনি নি, আমি গিয়া আনতাম তুকাইয়া। যা গি, আমার ছাগল অগু তুকাইয়া আইনো, নাইলে আইজ তোর রেহাই নাই কইয়া দিলাম। যাইরাম তো, খালি কথা বলে, রং দুরুয়া। হে রে গো, তুমি ইনো বইয়া আমার চেহারা দেখরায় নি, যাও, ঘরো যাও। এ ফুয়ায় মাথা নষ্ট, আল্লাহ মাবুদ, হাত দেরাইয়া চিল্লাইয়া। এই, উবাও তুই, এটা উবাও না। জি, ও জনাব, আমরা কুনু ভুল উল করছি নি? মার্ডার, মার্ডার, দুইটা মার্ডার। উপরের তনি আইছে অর্ডার। ও আল্লাহ গো, ও স্যার বাবাজি, মার্ডার কিতা একটা করলে অয় না নি? না, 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 মার্ডারে কুনু কনসিডার হবে না। ও স্যার, অন্য কুনু জাত শাস্তি দিলাইন, অউ কথা দিলাম, জীবনে জিন্দেগিতে আপনার সামনে আর পড়তাম না। ওকে, ওকে, এক কাম কর তুই, তিনবার কানো ধইরা উঠ বস কর। ও আল্লাহ গো, কুনু সমস্যা নাই গো স্যার, জীবন তো বাঁচবো স্যার। অগুতা ধরউক্কা। ওকে, ওকে, ওকে। এক, দুই, তিন, চুপে চুপে মারিছি স্যার, অইছে নি? ওকে, খুশি অইলাম। জি, আমার গুতা দিলে নে তোর, যা। তে স্যার বাবাজি, তখন আমি যাইগি? না, না, না। এই, এক কাম কর। তুই কানো ধইরা উঠ বস কর। কিতা রে? আমি কিতা কই তুই কানেদি যায় না তোর? এই। যাইবে নি না রইতো? তাবা মারার দরকার আছিল কিতা? আমি কইলাম তো গেলাম কিনে। আবো মাতস নি? না আবার? পাগল অইগেলা কেনে? আমি তো যাইয়ার। ও আক্কেল আলী রে, ও বেটা, তোর আসল পরিচয়টা কিতা রে বাবা, ক চাই? ও তোর মাফিয়ারে মারি দিলে। কেনে বা চাচা, আমার আবার আসল পরিচয় কিতা? আমি তো আক্কেল আলী। ভাতিজা, আর কিন্তু লুকাইস না, অত বড় মাফিয়ারে তুই থাবড় মারি দিলে, তাইলে নিশ্চয় তোর আরো কুনু পরিচয় আছে। মাফিয়া? মাফিয়া কিগু চাচা? হায় রে বেটা, আমারে দেখিয়া কানো ধরাইলো। তুই যেগুরে মারলে, অগুর কথা কইয়া রাখি। ইগু তো পাগল বা, ইগু কিওর মাফিয়া? হ্যাঁ? আল্লাহ রে আল্লাহ, তে তো আগে কইবে না আমারে। আমারে আগে জিকা করছলায় নি? আন্দু কানো ধরি উঠ বস করলায় যে। দেখরায় নি? ও বেটা আক্কেল আলী, অগে রে বেটা নানি আল্লাহর 12টা মাস রে বাবা, বুঝছস, আমারে মাফিয়া কইয়া ডর দেখাইয়া রে কানো ধরাইয়া উঠাইতো আর বওয়াইতো, উঠাইতো আর বওয়াইতো। চুপ কর হারামজাদা, এবো ই মারাই রে। তুই জানিয়াও নিও আমারে শরমটা পাওয়াইলে, বড় সমাজর মাঝে। তোর লগেও আমি না যাইয়ার গি। খবিস। ও নাই চাচা। দূর যা। ও নাই চাচা। দূর যা। উবা, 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 গুসা করিও না রে বাবা, উবা। দেখো যাই মানুষটা, আমি চুর কই পাইতাম, পাগল কই পাইতাম। এই, আফজল দিবে, বাবার ছাগল ইগু দেখছস রে ভাই? না রে, আমি তো ছাগল দেখছি না। দূর শোনা, দূর হুয়া। তুই সারাদিন কুনবায় চাওয়াত থাকস? চকুর মাঝে কিতা এগু ছাগলও পড়ে না নি? অত মাত না, আমি তুমরার ছাগল রাখার চাকরি করি না। না, ইতা করতে পারতায় না। ইতা করলে তো আব্দুল্লাহ সুমার আরাম অইযিবো রে বাবা। বুঝলাম না রে হাসিম, আজকে তোর অইছেটা কিতা? ভাইরে, ছাগল চুরি অইছে নি, আমি বিপদো পড়ছি বুঝছস নি, আমারে জানে মারিলিছে, রং দুর্বা 50 টেকা দিয়া আরো বিপদো ফালাইছে। ও কিতা কস, তুমরার ছাগল চুরি অইগেছে নি? তে আর কিতা, আমি কিতা মাগনা চুর তুকাইয়ার নি? চুর কুনু অলা তুকাইলে পাইবে নি? পাইমু, পাইমু। মাইজিয়ে কইছইন মন দিয়া তুকাইলে আল্লারেও পাওয়া যায়। হ্যাঁ? বড় জ্ঞানর কথা কইলে রে হাসিম। দূর ও বাবা, এই জ্ঞানর কথা বাদ দে রে ভাই, আগে আমারে চুরর কথা ক। এই, চুরর কথা কিতা কইতাম বে? ও তো বে, চুররে কই গেলে পাইমু রে বা? আর ছাগলর খবর লাগতো নায় নি? চুররে পাইলে তো বেটা ছাগলও পাইমু, তারে পিটিয়া নানি ছাগল উদ্ধার করমু রে বাবা। গাছর অনো গিয়া উল্টা 20 ফারা আটবে, চুর পাইলিবে, মিস অইতো নায়। তে এক কাম কর, ও সুজা রাস্তায় গিয়া একটা গাছ পাইবে। আচ্ছা, আচ্ছা। বাঁচাইলে রে সুনন্দর ফুয়া, আমি অনো কেন উল্টা আটিমু রে ভাই, ঠিক আছে? আচ্ছা, যা। এই টুকরা, জাগাত উবা, জাগাত উবা কইছি। চুপ, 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 বেয়াদব। তোর বাপর বেশি বেটা বে আমি। আমি মাফিয়া বে, মাফিয়া, মাফিয়া মতই। হ্যাঁ, মাফিয়া মতই। ও জনাব, আমি কুনু বিয়াদবি করলাম না কিতা? মার্ডার, মার্ডার, জাগাত মার্ডার। উপর থাকি আইছে অর্ডার। আপনার উপরে থাকি অর্ডার আছে যে জনাব, ইখান আমি জানি। এরে, আমি আপনার কাছে জুরাতে প্রাণ ভিক্ষা চাইরাম। তোর লগে তোর এর আগে আমার লগে দেখা অইছে না, আমার ই খবর তুই জানলে কিলা? অউ যে আমরার গাঁওর মনাই মিয়া, অউ তান কাছে আপনার কথা খুব বেশি হুনছি। টেঙ্কু, টেঙ্কু, টেঙ্কু। এই, অউ তোর বাপের নামটা কিতা না জানি? আমার বাপর নাম, আমার বাপর নাম অইলো মরহুম আন্তাজ আলী তাফাদার। ও, চিনছি, চিনছি। না রে, চিনছি না। এই, আরো বড় কেউর নাম ক। তে কইরাম স্যার, ও আমার আখেরি দাদা আছলা, বুঝছইন নি, মরহুম ইন্তাজ আলী তাফাদার। এই, এই, তোর আর বড় কেউ নাই নি বে? ও স্যার, এরে, আপাতত আর আতো কেউ নাই। তে আর কিতা করবায়? বাদ দেও। আমি অখন যাই স্যার। ঠিক আছে, এক কাম কর, তুই তিনবার উঠ বস কর। ইতা আর কইতা কিতা? ধররাম। ইয়াল্লা। এক, দুই, তিন। ও স্যার, অইছে, এবলা আমি যাই। না, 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 না। হুন, তুই আমার পিছে 70 সেকেন্ড উবাইবে। তুই রাজি? রাজি। ঠিক আছে, আমার কথা মতো আমার পিছনে উবাইস। আফজলে কইছে, অন থাকি উল্টা আটিয়া আইতা। উল্টা। ও, আমার পিছনে নে নি? আমার পিছনে 70 সেকেন্ড, ওলা, উবা। জি, আচ্ছা, স্যার। উবাই তো। জি, আচ্ছা, স্যার। উবা, উবা। ও ভাই, ও ভাই, ও ভাই, আল্লাহ, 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 আল্লাহ। আমি, আমি, ইয়া লাইটা দৌড়ি লাগতা। ও বাবা, আমারে চিনছো না, আমার বাবুই আমারে চিনলো না। দেখো চাই, বাবাই আমারে চিনলো না। ও বাবা রে, ও। আইছি আমি। যাক, অবশেষে তুমি আইতে পারছো। অত আমার কথা। ইলান খুশি দিয়া মাতো কেনে? বাড়িত মেহমান, বুঝতায় না নি? জি অয়, খবর পাইছি আমি। বাড়িত যে প্রবাসী তালইগরর ভাই আইছইন। অবশ্য হিনো একটু বিজি থাকারও কথা। এরে, অত সন্দেহ কেনে তুমার? তুমি আমারে বুঝাইবার চেষ্টা করিও না। ইদানিং তুমার সব আচরণ সন্দেহজনক। ছি, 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 ছি। শেষ পর্যন্ত তুমি অউ কথা কইতে পারলায়? কেনে? জাতো ধরিলিছে নি? জাতো তো ধরবো। এরে, আমি বারে বারে কইরাম কিন্তু, তুমি ই ধরনর ব্যবহার আমার লগে করবায় না। তুমার লগে কুনু ধরনর ব্যবহার করতেও আমার উচিত আর না। মানে? ঠিকউ কইরাম, মানুষ চিনতে আমি ভুল করছি। খামোখা আমারে অপমান করিও না, তুমার কারণে লোক সমাজো আমি দোষী। দোষী? ইতা সব তো অইলো তুমার খাইছলতে, আমার কারণে নায়। তুমার কারণে আমি আমার পরিবারর কাছে মূল্যহীন, আর তুমি? নিজর চরিত্ররে ঠিক করো, দেখবা সবেউ বালা পাইবা। চুপ, চুপ করো কইছি, বউত অইছে, আর না। এ, জানি মারো কারে, আমি কিতা অতা তুয়াক্কা করি নি? ঠিক আছে, এই চুমকি বানিও কেউরে তুয়াক্কা করে না। চুমকি বানিও কেউরে তুয়াক্কা করে না। যা, যা। আর মানুষ পাইতাম না দুনিয়াত। কিতা বেটা হাসিম, ইনো উবা করি রাখিলে কেনে? কিতা অইছে তোর? কুনু সমস্যা নি? সমস্যা আমার নায় বাবা, সমস্যা অইলো তুমার, বুঝছো নি বাবা? আমার সমস্যা? হ্যাঁ, আমার সমস্যা কিতা বেটা? আমি তো ঠিক আছি। তুমার মাঝে তেরেস মেরেস আছে রে বাবা, তুমি কুনদিন ঠিক আছলা? শুনো, দুর্গা। বাতেশা বানু, খুব সম্ভব ফুয়া আইজু খুন করিলাইমু। মাত হুনো খালি, ইতা তো সুজা নি খুন করা। খালি খুন করিয়া দেখো না, শুনো দুর্গা। দেখিলিবায় মজা মরিয়ালে, বুঝছো নি? হ্যাঁ, মরিয়ালে, মরিয়ালে কিতা করবে তুই আর তোর মায়? আমরা কিতা করতাম? আমরা থাকমু বেস্তরার ঘর। আমরার লগে তোমার দেখা অইতো নায় রে বাবা। বাতেশা বানু, হে, তোমার ফুয়ায় কিয়ামতর পরর খবর পাইলো কিলা? হুনি, হুনি। ইতা আমি জানি না, তারে জিকাও, হে কই পাইলো? কিতারে হাসিম, ইতা খবর তুই পাইলে কই? কই পাইতাম বুঝো না নি? আন্দু তো কি একটা মাথাত দিয়া খালি চক্কর দেও, নমাজ পড়ো না এখন। হারামজাদা, হে, মাগনায় খায়া বাড়িত বইয়া মুরব্বিয়ানা করে, দম ল, বাড়ি থাকি বিদায় করিয়া দিলাইলে সব বামবামি যাইবো গি তোর। ওই, অখন লাগি যাও আমার ফুয়ার লগে। এ রে, হুনো, আর তুমি যেলা আমরা, আমার লগে, মাইজির লগে লাগরায় না নি। তোমারে দেখাই দেখাইয়া ব্যস্ত যাইমু রে, তোমারে লগে জানা হচ্ছে নি। দৌড়, দৌড় মারি দিমু ফালাইয়া। ওই, তোর মারে লগে নিস, বেটি যে বালা মানুষ। তে আর কিতা? তোমার লাখান শয়তানর মুরিদ নি? আইজ কিবা নানি, মা ফুয়ারে খাইয়া মুখ ধইমু কইলাম ও। ও ঢুকো ভাইজি, বেটারে নানি, আইজ থাকি বাদ দিও না, বুঝছো নি? খাইয়া খাইয়া নানি, বেটার শরীরে রক্ত বাদ দিছে। শুনো, দুর্গা। হাছা কইছত রে পুত, কয়দিন খানি বন্ধ করি দিলে সবতা ঠিক অইযিবা। হাছানি, দম ল, চাউল এক বস্তার অর্ডার দিছলাম, আইজু গিয়া ক্যান্সেল করি আইলাম, বালাইল্লায় খাইবায়, মনো রাখো আব্বা জান। বালাইল্লায় খাইবায়, মনো রাখো। ও ভাই, আইও, বেটার বাটর যে ভাত তরকারি আছে, তা খাইলাই। বেটারে 3 দিন বাটো। শুনো, 3 দিন। এই চামচিকার দল অকল, একটা ফাড়া ডুলাইবে না, জাগাত খাড়া অই থাকো। যুদিন ডুলাই তে কিতা করবে তুই, হালার বেটা? মার্ডার বে, মার্ডার করমু, বন্দুকের গুলি দি মার্ডার করমু। বাবাজি, বউত ঠগিছো আমি মনাইরে, আর হবে না, অখন বদলা লইমু। এই পিচ্চি। জি জনাব। খুশি অইলাম। তোরা ওরে এখন কানো ধরতো, উঠবস করতো। আবা, স্যারে কইছইন কানো ধরিয়া উঠবস করতায়। ও আচ্ছা, আচ্ছা, তোর স্যারর গুষ্টি কিলাই, বুঝছস নি? আইজকু হালার বেটারে অনো ফালাইয়া যুদি উষ্টাই না, তাইলে আমার নাম মনাই মিয়া নায়। বুঝলাম না, বুঝলাম না। এই, তুমরা বাপ দাদার 14 গুষ্টিয়ে কানো ধরিয়া উঠলা বইলা। আইজ তুমরা ডরাও না কেনে মতইরে বে, ডরাও না কেনে? তাইন আসলে আপনারে বালা করি চিনরা না, জনাব স্যার। ওকে, ওকে, ওকে। তে এক কাজ কর তুই। তুই পাঁচবার উঠবস করিলা কানো ধইরা। কে? কারে কইরা? আমারে নি? অয়, অয়, আপাতত তুই পাঁচবার উঠবস কর কানো ধইরা। হালার হালা কুত্তা, যেমনে মারমু ওলা জানোস নি? উড়াই ফালাই দিমু, প্লান্টিক মারিলা, জ্বালা উড়াই নোলা উড়াই দিমু। মার, মার আমারে, বালা করি উষ্টা মার। তবু সমাজো আমারে ছোট করিস না, কানো ধরিলা। এ, দেখো, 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 তেলি বান্দরর পাগলামিটা দেখো বে। পাগলামি না বেটা, পাগলামি নায়, ইতা দুঃখ, দুঃখ। আইজ তুমরা আমারে মনের মাঝে দুঃখ দিলায় রে। আচ্ছা হুন, অখন কিতা বালা বালা কইরাম, রাস্তা ছাড়বে না প্লান্টিক মারিয়া গল দিলাইতাম? ইতা অত সুজা নায় বেটা, ইতা অত সুজা নায়। রক্ত কিন্তু আমার আবার গরম অই যার, গরম। ও স্যার, আপনার রক্ত যুদি গরম অই যায়, তে কিতা অইবো? মার্ডারের নিশা আমার মাথাত উঠি যিবো। স্যার, একটু তো আগুয়াউক্কা, একটু হুনি যাউক্কা। অয়, অয়। ক, ক, কিতা কইতে ক। আর একটু তো আগুয়াউক্কা। ক বে। দে, দে, দে। এই বেটা, খালি আত তুলা লাগে নি, আমারে বুঝাইয়া কইলে তো অই যায়। এই, আরো অইতো নি না, এর আগে যাইতে কি? এ বেটা, বেখামার এখান এক মাত মাতলে। এ যাইতে কিতা করে লাত মারি একে অন্তনে ওরে দে। আমার লাত মারা লাগতো নায়। আবার দেখা হবে, আবার দেখা হবে, বলে গেলাম। যাউক্কা স্যার, আবার দেখা হবে। এ আক্কেল আলী, ওগুতারে ডাক দে চাই। ছাতিটা ভাঙ্গিলাই। আইও, ভাঙ্গিলাই রে বা। আইও। আমার কম কানো ধরাইলো না। আইও, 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 আইও। আমার মামলতি বুয়ারে গিয়া বাড়িত পাইলাম। আল্লাহ পাকে জানো। বাতেশা বানু, ও বাতেশা বানু, হে কই বে তুমরা? আছো না মরছো? গেলা কই? ইয়া আল্লাহ রে, তুমি জানি, হকির বেটাইন তো লাগানো, বাবা, বুঝছো নি? বাড়িত গিয়া দুয়ারর মাঝে টাকা ছাড়লায় না রে, বাবা, বুঝছো নি? চুপ, চুপ করুঙ্গা, পানি জামরার পানি জামরা। কারে কিতা কস বুঝোস নি? যে ধমক দিলায় ফুয়ারে, বুঝা গেছে আমেরিকার প্রেসিডেন্টরে হকির ডাকিলিছে। তে আর আমি কিতা? আমেরিকার প্রেসিডেন্ট থাকি কমু না কিতা মে? কই আগরতলা, আর কই দক্ষিণতলা, দুর্গার খালি বড় বড় মাত উঠিও। বাতেশা বানু, আটকুরার দোয়া পড়িলাও, ফুয়ারে আইজ বলি দিলাইতাম। হ্যাঁ? আটকুরার দোয়া আবার কোনটা? বিরিং করিও না করলাম। খালি বাবু ইয়া টেকাই তো। আর নাইলে কুন্দিন ইটা মাটি উড়াইলাম না, শুনো, দুর্গার। হাসানি, তোর ওলা শক্তি অইছে নি? দেখি তোর, হরাইলা উড়াইলা। ইটা আর মুখ করতো ইটা। তে আর আমারে উছলাইলে কেনে? জানোস তো, উজ ফলুয়ানোর রক্ত, গরম অইলে আর ঠান্ডা করা যায় না। হ্যাঁ, বেটা হুজ ফলুয়ান। ফু দিলে তুকাইয়াও মিলতো নায়। ওই গো ভাই, আর যদি তুফান দে, তে তো বেটা গিয়া চায়নাত গিয়া জিরাইবা, বুঝছো নি? আর করবা। এ রে, ও মুগনা বাইচ্চা, ছাগলর দাম নু ফির থাকি উসল করিলিমু, এখনো বাবায় ছাগলর কথা ভুলছি না। ভুলতায় কেনে? তুমি তো কইলে আমেরিকার প্রেসিডেন্ট, তুমি তো মিয়া আমেরিকার ফকিরও লাখান নায়। হ্যাঁ? হ্যাঁ? আবার ফকিরে কইলে নি? দম লো, আমার ঘর থাকি রাইফেলটা বার করি। ও ভাই, এক কাম করি, বেটারে রাইফেল ভালো করে, ভালো করে বাচ্চা খুলে দিব ভাই। আও, ধৈর্য তো। চুমকি আফা, কিতা খবর? আমার আর খবর? আমার কুনু খবর আছে নি রে ভাই? হুনলাম তুমি বলে ঢাকা যাইতায় গি আফা। অয় রে ভাই, কিতা করমু কও চাই? গাঁওত আমার কে আছে? ই কিতা কও আফা? তুমার ফ্যামিলি, তুমার আত্মীয় স্বজন সবউ তো আছইন। ভাইরে, আমার ফ্যামিলিত আমার কুনু মূল্য নাই। ভুল কইরায় আফা। না রে ভাই, আমি ঠিকউ কইরাম। একজন মানুষর কারণে পুরা সমাজো আমি কালার, আর আমার পরিবারো আমি অপরিচিত। আক্কেল আলী ভাই মানুষ খারাপ নায় কিন্তু। আফজল, চাইস, ই নাম আমার সামনে আর তোর মুখো আনবে। আফা, একটু বালা করি তুমি চিন্তা করো আফা। ও ভাই, আমি বালা করিয়া চিন্তা করিয়া ই সিদ্ধান্ত লইছি। ঢাকাত গিয়া নতুন করিয়া নতুন পরিচয়ে বাঁচমু। সব ভাবনা সত্যি করি তুলা সম্ভব নি আফা? ও আফজল, চেষ্টা করি দেখতে দোষ কিতা? মরমু, তবু ই শয়তানর ছায়া আমি আর মাড়াইতাম নায়। তুমার দুঃখ আমি বুঝি আফা। আফজল রে, তুমরা তো জানো, একমাত্র তার কারণে আমি ফ্যামিলির পছন্দের বিয়াটাও মানছি না। জানি আফা। এখন হে আমার চরিত্র লইয়া সন্দেহ করে। আচ্ছা আফজল, তুমরাও তো জানো আমি কুন চরিত্রর মেয়ে। আক্কেল আলী ভাই তুমারে খুব বেশি লাইক করইন, এর লাগি একটু সন্দেহ বেশি করইন। যততাউ কস রে ভাই, তোর আক্কেল আলী ভাই যদি হাছাউ আমারে বালা পাইতা, আমার লাগি টান থাকতো, তাইলে পারতা না নি তাইন একটা বার কল দিতা? বাদ দেও আফা, অত শক্ত জিদ করা বালা নায়। তে আর কিতা করতাম রে ভাই, আমি তো আর কেউর দয়ায় বাঁচতাম চাই না। ইনো দয়ার কিতা আছে? সব কিছু তো তুমারউ আফা। আমার কিচ্ছু নাই রে আফজল, আসলে তুই সবটা বুঝরে না। আমার মনে অয় তুমি আর একটু চিন্তা করি সিদ্ধান্ত লও আফা, তুমার ভালা অইবো। কই যাইতে যাগে, আমারে আর বুঝানি যাইস না। আমি খুব বালা বুঝি সবটা। তুমারে লইয়া আমার বিপদ আর কি। আরে, এই ডান্ডি, হিদিন আমার তনে দৌড় দিলে কেনে? ইয়াল্লা, ও স্যার, দৌড় তো দিছলাম ধানর তসল্লায়, আপনে মাইন্ড করছইন নি? তে মাইন্ড করমু না নি, হে? Sorry sir. খুশি আছি, সমস্যা নাই। আল্লাহ, আল্লাহ, পাগল, তোর আবার সমস্যা অইতো কিতা রে? চুপ, হারামজাদা। মার্ডার, মার্ডার, দুইটা মার্ডার। উপর তনে আইছে অর্ডার। ও স্যার, মনো কুন্তা আনবা না, ইগু আমার আরুয়া ফুয়া, বুঝছইন নি? আপনারে চিনছে না। লাশ অইলে চিনি লাইবো। সুরন্দুরুয়া, ইতা তো লাশ নিয়া রাখস কই? চায়না, চায়নাত আমি 70 ডিসিমিল জাগা কিনছি, খালি কিতার লাগি জানো? লাশ রাখার লাগি। এই হারামজাদার ফুয়া, তুই যদি মরস অখন নানি, তে তোর লাশ লইয়া যাইবো কে? বালক! জি স্যার। তারে কিচ্ছু কইবে নি তুই? আমি বাড়িত নিয়া তার উপযুক্ত বিচার করমু, বুঝছইন নি স্যার? দরকার অইলে তার মার পিঠিরও দুইটা দিমু। কথা যেন ঠিক থাকে। কথা ঠিক থাকবো স্যার। এরে, দয়া করি প্রাণ ভিক্ষা চাই। তে আর তিনবার কানো ধইরা তুই উঠ বস কর। ইখান আগে কইবা না নি স্যার? এক, দুই, তিন। সরি, সুরন্দুরুয়া, তুমি যে কানো ধরি উঠতে কইছো, ইখান আমি মাইনষরে যে গিয়া কইমু কইলাম। হারামজাদা, চাইস ইতা কইস না, আমি তো তোরে বাঁচানির লাগি অতখান করলাম। আন্দু বাঁচিও না, ও পাগলরে তুমি ডরাও নি। আর বাড়িত গিয়া যে বাহাদুরি দেখাও রে বাবা তুমি। এই চুকরা, আমি সবতাই হুনিয়ার আমার কানে দিয়ার। এই, আমি কিতা পাগল নি রে? তে আর কিতা তুই? আলা আলা ইডিয়ট। দেখরায় নি, হে? তার সাহসটা দেখরায় নি? এই, যেমনে থাপ্পড় মারমু কইলাম, ও 5 হাত দূর গিয়া পড়িয়া মরবে। তুই মারতে কিতা? খাড়া, আমি তোরে মারতাম। তুই মারলে না, আলা আলা আমারে। আমি চায়নাত যাইতে আর তোরে নিতাম না। হ্যাঁ? আমি চায়নাত যাইতে তোরে নিতাম না। ব্যাপার কিতা? আমি কুন্তা বুঝলাম না। তুমি বুঝতায় না রে, আড়ুয়া বেটা, তা বুঝবায় না বাবা লোকে। কিতা কররা ভাই? না রে ভাই, কুন্তা না, এমনেউ বই রইছি। ভাইয়ে কিতা চুমকি আফার অপেক্ষা কররায় নি? চুপ কর আফজল, ইতা মাত আর ভুলেও মাতিস না। চুমকি আফা হুনছি ঢাকাত যাইরাগি, গার্মেন্টসো চাকরি। ঢাকাত যাউক আর জাহান্নামে যাউক, আমার কি আইলো গেলো? চুমকি আফায় কিন্তু আপনারে খুব বেশি ভালা পাইন। ইতা সব অইলো অভিনয়, সব অইলো প্রতারণা। ইতা তুই বুঝতে নায় রে আফজল। ই কিতা কইন ভাই? একটা মেয়ে আপনার কারণে সারা সমাজো দোষী, আর আপনে ইতা কইলে অইবো নি? ভুল কইলে আফজল, আমার কারণে দোষী নায়, তাই তাইর খাইছলতে দোষী অইছে। অত বেশি অভিমান করবা না ভাই। আমারে জ্ঞান দিস না রে আফজল, তুই হরিয়া যা গি আমার সামনে থাকি। যে ফুরিয়ে আপনার কারণে সব ছাড়লো, অউ ফুরিরে আপনে বিনা দোষে ছাড়লা কিলা ভাই? বিনা দোষে নায়, দোষ আছে। কিওর দোষ? ইতা আপনারার আন্দু দিমাগ, আন্দু জিদ দেখাইরা। এই আফজল, তোরে নু না করলাম আমারে জ্ঞান দিস না। হেই, তুই কিতা জানোস রে আফজল? আমি সবতা জানি। চুমকি আফা এখনো আপনারে ভালা পাইন, তানরে আটকাও ভাই। আমি কেউররে ভালা পাই না। ইতা আপনার মনর কথা নায় ভাই। ওই দেখ মোবাইল, এখন আমি কেউরে ফোন দেই না, আমারেও কেউ ফোন দেয় না আফজল। ভাই। আফজল, আর কিচ্ছু মাতিস না, যা গি তুই ইন থাকি, যা। আচ্ছা ভাই, গেলাম, ভালা থাকো। তোর মারে কইয়া দেবো না রে বাবা রে, সৌদি কেনে পাঠাইল যায়নি? ওই তুমি তো জিজ্ঞাসা অন্য জ্ঞান লটর লটর করতে আইতা না রে বাবা আমরা। কুনু ভাই বাপ গাইবার দে। আয়। চুমকি নি গো মাই? জি আছে স্যার, ভালা আছইন নি আপনে? ভালা নি গো মাই? এই, দূর, দূর, আমার ভাই গো, তোর মাই নায় বইন। তুমি নু কইলায় বা মাই। ও বেটি, হুনলাম তুমি বুঝি সরকারি ভিসায় সৌদিত যাইরায় গিয়া? না চাচা, সৌদিত নায়, আমি ঢাকা যাইরাম, দোয়া করবা। ঢাকাত? কার গেছে থাকবায় বেটি? আমার এক বান্ধবীর কাছে থাকমু চাচা। বান্ধবী কিতা গো, ইতা আর আছইন নি? কেনে হাসিম ভাই, তুমি কিতা করতায়? না, ই কিচ্ছু না, এরে, আরে কতগুতা থাকলে আমার বাবারে লইও, বেটা গরিব মানুষ, বুঝছো নি, পয়সা দি কিনতে পারতা নায় গো বইন। চুপ কর হারামজাদা, কিতা কইরে বুঝরে নি, আরুয়ার ঘরো আরুয়া। বালা কথা কইলাম বা, সেট করি উঠলা কেনে, শুনো, দুরুয়া। এই হারামজাদা, বান্ধবী কিতা চিনস নি? কইরে যে আমারে এগু দিলাইতো। বান্ধবী, বান্ধবী কিতা বাবা? বান্ধবী অইলো মে তাইর লাখান ফুরিন, ও তারে কয় বান্ধবী। ইয়া আল্লাহ রে বাবা, আমি আরো বুঝছি না, শার্ট প্যান্ট পাঞ্জাবি ওতা কুন্তা অইবো, লইয়া তো পিনতে পারতায় না। ও তার কাছে খুঁজিয়া কই একটা পিনলায় না গো, গরিব মানুষ না নি বাবা, তুমি কইলাও। ও হুনছো নি গো মাই, ও ওতারে লইয়া আমার জিন্দেগিটা কাটাইরাম। চাচা, দুঃখ করবা না, চালাক বেইমানর থাকি সরল মানুষ অনেক বালা। না, না, আমি সরল নায় গো বইন রে, আমি আমার বাবার লাখান অইছি, আমি আড়ুয়া বেটা না নি বাবা। জি না, জি না বাবা জান, আমার লাখান নায়, তুমার মা জাম্বুরা মুরগি বেটির লাখান অইছো। ও চাচা, আমি এখন যাই। ও বেটি, কুনু দরকার অইলে চাচারে হুনাইও, বুঝছো নি? আমার তো আবার ফুরিন নাই বেটি, তুমাতানরে আবার চাচায় ফুরিন্তর লাখান দেখি। জি আচ্ছা চাচা। আর আরোখান কথা বেটি, এরে, আমি আবার আক্কেল আলীর লগে মাততাম নি? না চাচা, আপনার আল্লার দোয়াই লাগে, ই কাম আপনে করবা না। জি আচ্ছা চাচা, ভালা থাকবা। আসসালামু আলাইকুম। ওই যাও, সরল মনে যাও, বুঝছো নি? আটো, আইবা চাইও না, যাও। দূর, আয়। এই, উবাও, আইজ তুমরা যাইবায় কই? কিতা কইলে রে ভাই, কিতা? এবো তুই আমরার গাঁওত রইছস, আজকে তুই যাইতে কই? রইছি, তবে কয়েক দিনর ভিতরে তুমাতান দুইওগুর লাশ লইয়া চায়না যাইমুগি। এই হালার হালা, চায়না ইখান তোর বাপে কিনছে নি, আমরা দুইওগুর লাশ লইয়া যে চায়না যাইতে কি? হুন, চায়নাত আমি 70 ডিসিমিল জাগা কিনছি, খালি লাশ থওয়ার লাগি। হাসিমর ইখান জানা আছে। ও, তে তো হাসিমর লগে তোর বালাউ খাতির আছে। আছে, আছে, কানো ধরার খাতির। আমি আবার কানো ধরাটারে খুব বেশি লাইক করি। হালার হালা, এবো মনো কররে নি? মনো যখন করলিছি, তে দুইওটা এক কাম করো, কানো ধইরা উঠবস করিলাও। হাসানি, সাহস তো কম নায় তোর। এই, আমার সাহস শক্তি আছে করি তো আমি মাফিয়া বে মাফিয়া, ডন, ডন বে ডন, মতই ডন। চাচা, কিতা করতা ইগুরে? এ আফজল, এক কাম কর, তুরা বাদা জমা কর, বুঝছস নি? জমা করি আগুন ধরা, হালার বেটারে পুড়িয়া খাইলতা। এ, খাইয়া দেখো না, হজম করতা পারবায় নি। এই হুন, বালায় বালায় কইয়ার, বুঝছস নি? রাগ তুলিস না, পেটো কিন্তু খুব ভুক আছে। রাগ উঠলে ওরে বেটা পুড়িয়া বেচড়িয়া খাইলিমু। না চাচা, ইগুরে পুড়িয়া খাইতাম নায়। হে? তে কিলান খাইতে বেটা? আচ্ছা ক, তোর রুচি কুনটা? অগুরে গরম পানিত ফালাইয়া স্যুপ বানাইলাই, পাগলা স্যুপ। এরে, ইয়ার্কি মারিও না কইলাম আমার লগে, রাশিয়া কিন্তু আমার লগে কইলাম। ও সোনার মাইগি, হুনতে নি আফজল? জানে তো কর, স্বয়ং আজরাইল আলাইহিস সালাম তোর লগে আছে, বুঝছস নি? টুপুরি নিয়াও ফালাইতে জাহান্নাম। চাচা, সময় নষ্ট করি লাভ নাই, একটা কিচ্ছু করইন। তে কছাইন ভাতিজা কিতা করতাম? চাচা, অগুরে লইয়া বাড়িত যাইগি, হনো চাচা একটা অইবো নে। তে এক কাম কর, বাইসাইকেলর যে বগলি আছে নি, বগলি ধর। এই, এই, হুনো বে। ধর, তুলা দে। আমারে তুমরা সামলাইতে পারবায় নি বে। রাশিয়া চীন আমার লগে বে, রাশিয়া চীন বে। এ, রাশিয়া চীন বে। কেউ না তো মারবো। আই আজকে এই, ধরিয়া লই। এই, বাড়িত দে। চায়নার তন ক্ষেপণাস্ত্র ছাড় দিব তুমরার বুকের মাঝে বে। আমার মুতে ধরছে রে, মুত নাই। মুতিলিবো বেটা, মুতিলিবো বেটা, মুতে ধরছে আমার। মুততে রে, তুই তো আবার রাশিয়া ছাড়া মুতস না, এক কাম করো না, মুত আমরা। অন্য জায়গা তো এরে, হুনো, তুমরারে একটা কথা কই। রাশিয়া, চায়না যে ক্ষেপণাস্ত্র ছাড়বো, এ সামলাইতে পারবায় নি রে তুমরা। এ মা, তুই চুড়া, এই ভাই, এই, আস না রে। ইতা সম্ভব নায়, চাচা। আমারে আপনে মাফ করবা। ও বেটি, ঢাকা শহরো বাস করা একজন মহিলার পক্ষে খুব কঠিন বেটি। এছাড়া আর কুনু উপায় নাই, চাচা, আমার। এ রে, ছোট দূর, বুড়া বেটার কথা হুনিলাও, আইও আমরার লগে, আমরার বাড়ি। না, হাসিম ভাই, ইলান কিলান অইবো? মাইনষে খারাপ কইবো তো। তে আর তুমি সাহস দিলে, চাচায় একটা অনুরোধ করতাম বেটি। অনুরোধ? কিতা অনুরোধ, চাচা? তুমার যুদি আপত্তি না থাকে, তে আর আমার হাসিমর লগে বিয়া মানিলাও বেটি। রন্দুর বুয়া, মাই মই ডাকি আমারে বিপদো ফালাইরা, আমি বিয়া শাদিত নাই রে বাবা। পাত্র হিসাবে হাসিম মন্দ নায়, রাজি অই যাও। এরে হুনো, আমি পাত্র নায় রে বাবা, বুঝছো নি? উদাও দি আমারে বিপদো ফালাইও না, আমি আড়ুয়া বেটা, কোমল মনর অধিকারী রে বাবা। অইছে মে, তুমি আর মাতিও না। ও বেটা আক্কেল আলী। কইন চাচা। না চাচা, আজকে আমারে কুনু অনুরোধ করবা না, আমি কেউর কথা রাখতাম নায়। তুমরা দুইজনর কাছে আমার একটা অনুরোধ, বুঝছো নি? তুমরা পাগলামি বাদ দেও, আমি তুমরার বিয়ার ব্যবস্থা করিয়া দিরাম বেটাইন। ও ভালা অইছে রে বাবা, ও বাপর কাম করছো, আগে ছাড় দিলে ভাইর কাম করিয়া। ভাইর কাম? ও মুরব্বিয়ানা ফুয়া, ভাইর কাম আবার কিতা? তে ভাইর কাম নায় নি বা, ইতা দুলাভাই আনছে বিয়ার মাত মাতইন, তুমি বাপ অইয়া আমার বিয়ার মাত মাতরায়, বুঝছো নি? অনে কিতা তারা লইয়া কাজি অফিস যাইতায় নি? মুখখান বন্ধ করিলাও। সরি চাচা, আমি আপনার কথা রাখতাম পারতাম না, আমি যাইরাম গি। চল, কাজি অফিস চল। ওই উজ্জ্বলে কাজি অফিস চলো, ইনো মোবাইল লইয়া বইয়া লাভ নাই রে, কাজি অফিস আইবো, বিয়া খাইতে অইলে আইবো।